కంటే ఊహించిన వాటి కంటే అత్యధికముగా ప్రభు మేలు చేస్తాడు. నీవడిగిన వాటి కంటే ఊహించిన వాటి కంటే అత్యధికముగా ప్రభు మేలు చేస్తాడు. నీవు నమ్మితే యేసు మహిమను చూస్తావు. నీవు నమ్మితే యేసు మహిమను చూస్తావు. మునుపెన్నడు చూడని కార్యం నీవు వింతగా చూస్తావు. మునుపెన్నడు చూడని కార్యం నీవు వింతగా చూస్తావు. ముందుగా మన ప్రభువును మన రక్షకుడైన యేసుక్రీస్తు వారి ప్రశస్తమైన నామానికి వందనాలు తెలియజేస్తున్నాను. ఈరోజు దేవుడు మనతో మాట్లాడుతున్న మాట కీర్తనల గ్రంథము 119 అధ్యాయము 50 వచనం చదువుకుందాము. నీ వాక్యము నన్ను బ్రతికించి ఉన్నది, నా బాధలో ఇదే నాకు నెమ్మది కలిగించున్నది. దేవునికి స్తోత్రం. సో ఆయన వాక్యం తెలియజేస్తుంది ఏంటంటే మనము ఆయన వాక్యం చేత మనం బ్రతకబడుతున్నాం. సో ఆయన వాక్యం చేత మన యొక్క బాధ నుండి మనము బయటికి విడిపించబడుతున్నాం. దేవునికి స్తోత్రం. సో ఈరోజు మనం ఒకసారి జ్ఞాపకం చేసుకున్నట్లయితే అనేక మంది అనేక విధములుగా బాధపడుతూ ఉన్నారు. సో అనేకమైన బాధలు అనేకమైన దుఃఖం వారు అనుభవిస్తూ ఉన్నారు. సో మనం ఒకసారి ఆలోచించినట్లయితే ఉన్నతమైన వారు కానివ్వండి, గనులైన వారు కానివ్వండి, వారికి అనేకమైన ఆస్తులు ఉన్నవారు కానివ్వండి, పలుకుబడి ఉన్నవారు కానివ్వండి, ఎంతమందిని చూసినా సరే వారికి ఉన్న బాధను తీర్చేవారు ఎవరు కనబడట్లేదు. దానికి స్తోత్రం. సో ఈరోజు దీనికి వాక్యం మాట్లాడుతుంది మనతో. సో ఎప్పుడైతే ఆయన వాక్యము మన హృదయంలో ఉంటుందో, ఎప్పుడైతే ఆయన వాక్యానుసారమైన జీవితం మనం జీవిస్తూ ఉంటామో ఆయన వాక్యం చేత మనకున్న బాధను మనము తొలగించుకోవచ్చు. సో ఆయన వాక్యం చేత మనకున్న వేదన మనము తొలగించుకోవచ్చు. ఆయన వాక్యం చేత మనకున్న ఆవేదన, మనకున్న దుఃఖమును ఆయన వాక్యం చేత మనము తొలగించుకోవచ్చు. దేవునికి స్తోత్రం. సో ఆయన వాక్యము ఏం చేస్తుందంటే మనల్ని బ్రతికించుతున్నది. సో ఎలా బ్రతికించుతున్నదంటే మనం ఒకసారి గమనించినట్లయితే మనం బ్రతుకుతూ ఉన్నాము, శారీరకంగా బ్రతుకుతున్నాము, కానీ మానసికంగా మనము అనేక విధమైన బాధ అనుభవిస్తున్నాం, మానసికంగా అనేకమైన దుఃఖం మనము అనుభవిస్తున్నాం. దేవునికి స్తోత్రం. సో ఒకసారి ఆయన వాక్యాన్ని మనం హృదయంలో ఉంచుకున్నట్లయితే, ఆయన వాక్యాన్ని మనము పాటించినట్లయితే ఆయన వాక్యము ఆయన మాటలు తెలియజేస్తుంది ఏంటంటే ఆయన వాక్యం మన యొక్క బాధను తీసివేస్తుంది, ఆయన వాక్యం మనల్ని బ్రతికించిస్తుంది. దేవునికి స్తోత్రం. సో ఈ రోజున మనము ఒకసారి జ్ఞాపకం చేసుకోవాలి, ఒకసారి ఆలోచించాలి. ఏంటంటే మనకున్న పలుకుబడి మనకున్న బాధను తొలగివేయచ్చు, మనకున్న ఆస్తులు మనకున్న సంపద మనకు బాధ నుంచి మనల్ని విడిపించదు, కానీ ఆయన వాక్యము మనల్ని బాధ నుంచి విడిపిస్తుంది. దేవునికి స్తోత్రం. సో మనం ఈ రోజున మనము చేయాల్సిన పని ఏంటంటే, ఈ రోజున మనము తెచ్చుకోవాల్సిన పని ఏంటంటే మనకున్న వాక్యాన్ని, మనకు దయచేసిన వాక్యాన్ని మనము పాటించినట్లయితే, ఎందుకంటే వాక్యమైన దేవుడు వాక్యానుసారమైన జీవితం మనకి పొందుకున్నట్లయితే ఎటువంటి బాధ అయినా సరే, ఎటువంటి వేదన అయినా సరే, ఎటువంటి దుఃఖం ఉన్నా సరే మనం దాని నుంచి మనము విడుదల పొందుతాం. దేవునికి స్తోత్రం. సో ఈ రోజున మనం చేయాల్సిన పని, ఈ రోజున మనం పాటించాల్సిన పని ఏంటంటే వాక్యానుసారమైన జీవితము, వాక్యంలో నడవడిక. సో వాక్యం పట్ల మనకున్న ధ్యాస మనకున్నట్లయితే మనకున్న బాధలు, మనకున్న వేదనలు మనము తొలగించుకోవచ్చు. దేవునికి స్తోత్రం. సో అటు కృపను మనం పొందుకుందాము. కొద్ది మాటలు దేవుడు దీవించును గాక. ప్రార్థన చేసుకుందాం. మీకు వందనాలు, స్తోత్రాలు, స్తుతులు నాయన. ఈ దినము తండ్రి మీరు మాతో మాట్లాడిన మాట నిమిత్తం ప్రార్థన చేస్తున్నాం తండ్రి. అవును నాయన, మరి మీ వాక్యం చేత తండ్రి మేము బ్రతుకుతున్నాం నాయన. మీ వాక్యం చేత తండ్రి మేము మాకున్న బాధలు తండ్రి, మాకున్న శోధనలు నాయన, మాకున్న వేదన తండ్రి, మాకున్న దుఃఖం తండ్రి నాయన, వాటి నుంచి మేము తండ్రి విడిపించబడుతున్నాం నాయన. మీకు వందనాలు, స్తోత్రాలు, స్తుతులు నాయన. మీ వాక్యాన్ని తండ్రి మా హృదయంలో నుంచి ప్రార్థన చేస్తున్నాం తండ్రి. మీ వాక్యాన్ని అయినా, మీ వాక్యానుసారమైన జీవితం మాకు దయచేయమని ప్రార్థన చేస్తున్నాం తండ్రి. మీకు వందనాలు, స్తోత్రాలు, స్తుతులు నాయన. సో మా యొక్క ప్రార్థన ఆలకించి మీ పాదాలను చేర్చుకుని ప్రజలను దయచేస్తారని, సమస్త మహిమ ఘనత ప్రభావాలు మీరే పొందుకోమని యేసు పరిశుద్ధ నామములో అడిగి వేడుకుంటున్నాం తండ్రి. ఆమేన్.